बेहती बेहती परम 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 महाशांति है, महाशांति है, महाशांति है। बेहद के बीच परिवर्तन मार्ग करने वाले बेहद के राज ऋषि तपस्वी, तपस्या क्या है? एक बाप दूसरा न कोई, ये सबसे बड़ी तपस्या है। एक बाप दूसरा न कोई, ऐसी तपस्या करने वाले, इधर उधर देखने वाले भी नहीं, किसी का सुनने वाले भी नहीं, किसी का भी कभी भी सुनने वाले नहीं। जो बेहद का ज्ञान बापूजी ने दिया है, वो ज्ञान का मनन मंथन करने वाले ऐसे लाडले प्यारे बच्चे कि जो बापूजी ने ज्ञान दिया है वो करे, कहीं भी दुनिया में ना किसी ने आज तक दिया था, ना दिया है, ना देगा। जो बापूजी ने ज्ञान दिया है उस ज्ञान का मनन चिंतन करते रहना है। ऐसे विशेष सेवाधारी बच्चे और ऐसे संकल्पों से विश्व परिवर्तन करने वाले, संकल्पों से वायुमंडल को परिवर्तन करने वाले ऐसे विशेष बच्चे जो हैं विश्व सेवाधारी, उनको बेहद की माँ का दिल से जात प्यार और नमस्ते। सतगुरु का प्रथम वरदान, सतगुरु कौन है? हमारे बेहद के दादाजी, बेहद के बापूजी, वो हैं सतगुरु, सत्य गुरु, सत्य बाप, सत्य टीचर, सत्य गुरु, सदगति करने वाले, इसको कहेंगे सतगुरु। सतगुरु का प्रथम वरदान है मन मनाभव, मन मुझ में लगाओ, मन बाप में लगाओ, मन और किसी में नहीं लगाना, बेहद के दादाजी में मन लगाना है। मन लगाने से क्या होगा? मन लगाने से पावर आएगा, शक्ति मिलेगी, बेहद का ज्ञान भी मिलेगा, ज्ञान भी मर्ज होगा, ज्ञान का मनन चिंतन चलेगा। तो किसको बोले? बेहद के बाप सदगुरु पोत्रों से बोले। तो क्या हो आप सब? जो आत्मा है बापूजी के कौन है? पोत्रे हैं। पोत्रे माना जो 9 लाख का बाप है, ऊपर वाला बापूजी का रूप, सब उसके बच्चे हैं। तो पोत्रे हुए ना, बापूजी कहते हैं दादा हूँ, बापूजी बोलते हैं ना मैं दादा हूँ। तो आज ज्ञान सागर बाप, तो बापूजी कौन है? हमारे बेहद के बापूजी ज्ञान का महासागर है, ज्ञान का बेहद का महासागर है, ऐसे हमारे बापूजी हैं। आज ज्ञान सागर बाप, सागर के कंठे पर ज्ञान रतन चुगने वाले होली हंसों से मिलने आए हैं। किसको मिलने आए हैं? जो ज्ञान रतन चुगने वाले हैं, सिर्फ उनसे ही मिलते हैं बापूजी, और किसी से नहीं मिलते। हरे खत होली हंस कितना ज्ञान रत्नों को चुनकर खुशी में नाच रहे हैं। क्या खुशी में नाच रहे हैं? जो बापूजी ने ज्ञान दिया है, जब बापूजी बोर्ड पे पढ़ाते थे तो एक एक हंस कैसे नाचता था, मन में कितनी खुशी होती थी कि ये ज्ञान बापूजी ने जो दिया है, ये तो कभी हमने सुना ही नहीं, ये तो हमने कभी सोचा ही नहीं, ये तो कभी हमने देखा ही नहीं, कहीं भी नहीं सुना, तो कितना नाचते थे। और आज भी उसी खुशी को याद करो कि बापूजी हमें कैसे पढ़ा रहे हैं। तो क्या वे होली हंसों की खुशी का डांस देख रहे हैं? यह अलौकिक खुशी की रूहानी डांस कितनी प्यारी है और सारे कल्प से न्यारी है। क्या ये बिल्कुल न्यारी और प्यारी है ये डांस? जो मन नाचता है, डांस किसको कहते हैं? हमारा मन नाचता था, मन नाचता है कि हमें कौन मिला है, कौन पढ़ा रहा है, बोर्ड पे किसने पढ़ाई पढ़ाई है, बापूजी ने बेहद के ज्ञान दिया है। तो इस ज्ञान को सुन सुन कर हम ऐसे पागल हो रहे थे कि जैसे बापूजी ने क्या हमें आश्चर्य हमारी आंखें खोल डाली कि खाली ये धरती नहीं है, ये ब्रह्मांड नहीं है, अनंत अनंत ब्रह्मांड है, अनंत अनंत यूनिवर्स है, अनंत अनंत मल्टीवर्स है। जहाँ तक बापूजी ने ज्ञान दिया है, लाखों पीढ़ियों का ज्ञान बापूजी ने दिया है, तो उस ज्ञान को सुन सुन कर हमारे रोंगटे खड़े होते थे और हम सुन सुन कर नाचते थे। सागर की भिन्न भिन्न लहरों को देख हर एक हंस कितना हर्षित हो रहे हैं। तो सागर की लहरें आती थी, क्या ज्ञान की लहरें, जो बापूजी ने हमें ज्ञान दिया उस ज्ञान की लहरें उछल रही थी, ज्ञान उछल रहा था। क्या जो बापूजी ने बेहद का ज्ञान दिया है, जो रिकॉर्डिंग हुई पड़ी है उसको सब बच्चे बार बार देखो, तो क्या है उसमें? लहरें उछल रही हैं, ज्ञान की लहरें उछलती उछलती रही हैं। तो सागर की भिन्न भिन्न लहरों को देख हर एक हंस कितना हर्षित हो रहे हैं। तो आज बाप क्या देखने आए हैं? हंसों की डांस। डांस करने में तो होशियार हो ना, हर एक के मन की खुशी गीत सुन रहे हैं, बिना गीत के डांस तो नहीं होता। तो गीत कौन सा? ज्ञान का गीत। यह गीत कानों से नहीं सुनेंगे लेकिन मन
के गीत मन से सुनेंगे। मन मनाभा हुए और गीत गाना व सुनना शुरू हुआ। क्या मन बाप में लगा? मन बाप में लगा, मन मनाभा हुए और गीत गाना सुनना शुरू हुआ। मन बाप में लगा, मना मन मनाभा, जब मन मनाभा हुए तब गीत गाना सुनना शुरू हुआ। मन मनाभा इस महामंत्र के वरदानी तो सभी बने गए। सतगुरु के बने तो सतगुरु द्वारा पहला पहला वरदान क्या मिला? मन मनाभा, मन मुझको दे दो, मन मुझ में लगाओ। मन कहाँ लगाओ? मन और बुद्धि कहाँ लगाओ? बेघर के दादाजी में, बेघर के बाप की याद में। मन मुझको दे दो और मुझे कुछ नहीं चाहिए। तो सतगुरु के रूप में वरदानी बच्चों को देख रहे हैं सभी महामंत्रधारी। क्या बापू जी ने कौन सा मंत्र दिया है? महामंत्रधारी, महामंत्र बेहद के बेहद की, विश्व में महाशांति है, महाशांति है, महाशांति है, ये महामंत्र। सभी महामंत्रधारी महादानी, इससे क्या हुआ? महादान। तो महादानी कैसे बनेंगे? दानी और वरदानी। तो सभी आत्माओं को मन बना महामंत्र से, महामंत्रधारी आत्माओं से महादान, दान क्या होगा? वायुमंडल परिवर्तन होगा। और वरदानी मतलब वरदान मिलेगा, वरदान मिलेगा मतलब सुख शांति का, नई दुनिया जाने का वरदान। और सतगुरु के, सतगुरु के बच्चे मास्टर सतगुरु हो या तो कहो कि गुरु पोत्रे हो। क्या बापू जी के क्या हो? पोत्रे हो, सतगुरु के पोत्रे हो। पोत्रे भी हो तो जितने बाप के संबंध में उतने आपके संबंध में, सर्व संबंध में अधिकारी आत्माएं हैं। भोलेनाथ बाप थे, सब कुछ लेने में होशियार हो। सौदागर, सौदागर भी अच्छे हो, सौदा कर लिया है ना। ऐसे कभी सोचा था कि भगवान से सौदा करेंगे? और सौदे में लिया क्या और सौदे में मिला क्या? मुक्ति और जीवन मुक्ति, मुक्ति और जीवन मुक्ति, बस नहीं, बस सिर्फ मुक्ति जीवन मुक्ति मिली नहीं। सौदागर के साथ जादूगर भी हो, सौदा किया तो इतना बड़ा किया जो और सौदा करने की आवश्यकता ही नहीं। कोई भी वस्तु का सौदा नहीं किया लेकिन वस्तु के दाता का सौदा कर लिया, उसमें सब कुछ आ गया। दाता को ही अपना बना लिया तो और सौदा करने की कोई, किसी को, बच्चे को कोई भी जरूरत नहीं। क्या कौन सा सौदा किया? बाप को ही अपना बना लिया। मन मनाभा बने और बाप को अपना बना लिया, भगवान को ही अपना बना लिया, तो इससे बड़ा सौदा क्या होगा? अपने को कोटों में कोई में भी कोई आत्मा, हम ऐसा अनुभव करते हो? ड्रामा के अंदर हम आत्माओं का बाप के साथ डायरेक्ट संबंध और पार्ट है। इतना नशा और खुशी रहती है? सदा खुशी में रहो। बेहद के बेहद की परम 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 महाशांति है, महाशांति है, महाशांति है, परम शांति। ఆత్మిక బేహద్ పరివారమునకు బేహద్ మా ఇచ్చినటువంటి దివ్య సందేశము ఇప్పటి వరకు హిందీలో విన్నారు, దానికి తెలుగు అనువాదం. బేహద్కే బేహద్ పరం పరం మహాశాంతి హే, మహాశాంతి హే, మహాశాంతి హే. బేహద్ విశ్వ పరివర్తనం చేసే పిల్లలకి బేహద్ రాజఋషి తపస్వి, తపస్సు ద్వారా అనగా ఏక్ బాప్ దూసరా నా కోయి అనేటువంటి స్థిరమైన సంకల్పం అన్నిటికంటే గొప్ప తపస్సు. ఏక్ బాప్ దూసరా నా కోయి అనే ధ్యాసలో, తపనలో, తపస్సులో ఉండేటువంటి పిల్లలకి అటు ఇటు చూసేయటం, బుద్ధి తిరగటం, మనసు వెళ్ళటం అనేది ఉండదు. వారికి ఎవరి మాటలు కూడా వినపడవు, ఎక్కడ కూడా ఎవరి మాటలు కూడా వారు యొక్క చెవిలో పడవు. ఎవరైతే బేహద్ బాపుజీ యొక్క జ్ఞానంను వింటూ ఉన్నారో వారికి బాపే ప్రపంచము, జ్ఞానమే ప్రపంచం. ఏదైతే బాపూజీ జ్ఞానం ఇచ్చారో దానిలోనే మునుగుతూ, మనల చింతన చేస్తూ, విచారసాగర మతనంలోనే మునిగిపోతూ ఉంటారు. ఇలాంటి అపురూపమైనటువంటి పిల్లలకి ఈ ప్రపంచంలో ఏది కూడా వారికి నచ్చదు, ఏది వారికి గొప్ప అనిపించదు.
ఈ యొక్క జ్ఞానం బాపూజీ తప్ప ఈ ప్రపంచంలో ఎవరు ఇవ్వలేదు ఇప్పటి వరకు, ఇంకా ఇంకెవరు కూడా ఇవ్వవరు. ఏదైతే బాపూజీ జ్ఞానం ఇచ్చారో ఆ జ్ఞానాన్ని సదా మననం చేస్తూ ఉంటే సేవ అనేది అదే జరుగుతూ ఉంటుంది. ఈ విధంగా చేసేవాళ్ళే విశ్వ సేవాదారి విశేషమైన పిల్లలు. సంకల్పాలతోటే విశ్వ పరివర్తన చేసేటువంటి వాళ్ళు, సంకల్పంతో వాయుమండలాన్ని పరివర్తన చేసేవాళ్ళు, ఇలాంటి విశేషమైనటువంటి పిల్లలు ఎవరైతే ఉన్నారో వారు విశ్వ సేవాధారి. వారి యొక్క పురుషార్థమునకు సేవకు మా హృదయపూర్వకమైన ప్రియస్మృతులు బేహద్దు మా ఇస్తూ ఉన్నారు, నమస్తే చెప్తూ ఉన్నారు. సద్గురువు యొక్క ఫస్ట్ వరదానం ఏంటి? అమర్ భవ, యోగీ భవ. సద్గురు ఎవరు? బేహద్ పరమ సత్యమైన సద్గురు బేహద్ దాదాజీ. బేహద్ సద్గురు, సత్యమైన టీచర్, సత్యమైన బాపు, సత్యమైన సద్గురు, పరమ సద్గురు. సద్గతి ఇచ్చేటువంటి వారు అనగా జీవన్ముక్తిని ఇచ్చేటువంటి వాళ్ళు, వెంట పెట్టుకొని తీసుకొని వెళ్ళేవారు. సద్గురువు యొక్క ప్రథమ వరదానం మన్మనాభవ, మీ మనసును నాయందు లగ్నం చేయండి అనగా మీ యొక్క మనసుని పరమాత్మ తండ్రి బేహద్ బాపు పైన జోడించాలి. మనసు ఇంకా ఏ వైపుకి వెళ్ళలేదు. బేహద్ దాదాజీ మనసులో ఉంటే, ఆయన వైపే మీ మనసు ఉంటే అది ఏక్ బాపు దూసరా నా కోయి అనే స్థితి అవుతుంది. ఈ యొక్క స్థితితోటే పవర్ వస్తుంది, శక్తి లభిస్తుంది. బేహద్ జ్ఞానం ఏదైతే మీకు లభించిందో, మీ ఆత్మలో ఏదైతే రికార్డింగ్ అయి ఉందో అదంతా కూడా ఇమర్జ్ అవుతూ ఉంటుంది. జ్ఞానం యొక్క మన్న చింతన దాని గురించే నడుస్తూ ఉంటుంది. ఎవరికైనా సరే బేహద్ బాపు ఒక్కరే అనే మాటను ప్రేమపూర్వకంగా చెప్పగలుగుతారు. అటువంటి బేహద్ పరమ సద్గురు యొక్క మనవళ్ళు మీరంతా. అంటే ఇక్కడ బేహద్ బాపూజీ, బేహద్ పరమ సద్గురు దాదాజీ రూపంలో ఉన్నారు. ఆయనకు మీరు డైరెక్ట్ రచన కాదు. బేహద్ 900,000 మంది ఆత్మలకు బేహద్ ఆకారి బాపు రచయిత. బేహద్ ఆకారి బాపు ఆల్మైటి అథారిటీ యొక్క ఆకారి రూపము, ఆయన సంతానం కాబట్టి మనమందరం బేహద్ పిల్లలందరం బేహద్ సాకార్ బాపూజీకి దాదాజీకి మనవళ్ళం మనవరాళ్ళం. బాపూజీ యొక్క రూపం అందరి పిల్లల యొక్క బుద్ధిలోనూ మనసులోనూ నిలిచిపోయింది. బాపూజీని దాదాజీగా, తమను తాము గ్రేట్ గ్రేట్ గ్రాండ్ చిల్డ్రన్గా అనుకుంటూ సదా స్మృతి చేస్తూ ఆయన చేయి పట్టుకొని నడుస్తూ ఉంటే ఆయన మార్గం సద్గతి మార్గం, పరంపదానికి వెళుతూ ఉంటుంది. అందుకనే మనం కలుసుకున్నప్పుడు బాపూజీ అంటూ ఉంటారు, నేను మీకు దాదాజీని అని, మీ దాదాహు. మరి బాప్ ఎవరో కూడా ఆయనే పరిచయం ఇచ్చారు, తన గురించి తాను చెప్పారు. బేహద్ దాదాజీ బేహద్ మహాజ్ఞాన సాగరుడు, ఇది బేహద్ జ్ఞానము. తండ్రి రూపంలో విద్య చెప్పారు, టీచర్ రూపంలో చదివించారు, సద్గురు రూపంలో వెంట తీసుకొని వెళ్తూ ఉన్నారు. ఈరోజు బేహద్ పరమ మహాజ్ఞాన సాగరుడైనటువంటి దాదాజీ సాగరం యొక్క ఒడ్డున మనము జ్ఞానరత్నాల్ని ఏరుకునేటువంటి హోలీ హంసల్లాగా అయ్యి కలుసుకుంటూ ఉన్నాం.
కలుసుకోవటము అంటే ఒడ్డును కూర్చొని చూడటం కాదు, లోతుల్లోకి దిగటం. సముద్రం యొక్క లోతులోకి వెళ్తే ఎన్ని నిక్షేపాలు ఉన్నాయో తెలుస్తూ ఉంటాయి. సైన్స్ వాళ్ళు కూడా సముద్రం ఎంత లోతు ఉంది అని పరిశీలన చేస్తూ ఉంటారు. అక్కడ ఏమేమి జీవరాశులు ఉంటాయి, మానవుడికి ఇంతవరకు తెలియనివి అని పరిశీలిస్తూ ఉన్నారు. భూమిపైన ఎవరెస్ట్ శిఖరం ఎంత ఎత్తున ఉన్నదో అంతా లోతు సముద్రం లోపల ఉంది అని కనుక్కుంటూ ఉన్నారు. అంటే మనం ఎంత బేహద్దు ఉన్నతోన్నతమైన ఆత్మలమో అంతంతగా మహాసముద్రం యొక్క జ్ఞాన మహాసాగరం లోపలికి అంత లోతుగా వెళ్తే అంతగా పవరు అక్కడ జ్ఞానము మనకు అర్థమవుతూ ఉంటుంది. బాపూజీ వైపు నుండి మనకు అన్నీ అందుతూనే ఉంటాయి. ప్రతి ఒక్కళ్ళం మనం హోలీ హంసల్లాగా ఈ జ్ఞానరత్నాలను ఏరుకోవాలి. అప్పుడు సంతోషంగా నాట్యం చేస్తూ ఉంటాం. ఏమిటా మన ఖుషి అంటే మన సంపదను మనం పొందటం, పోగొట్టుకున్నవి సాధించటం, ఇదే కదా. ఇప్పుడు బాపూజీ బోర్డు పైన చక్కగా బొమ్మలేసి ఎక్స్ప్లనేషన్ చేస్తూ ఉంటారు. ఇది బేహద్ సుప్రీం టీచర్ యొక్క పార్ట్. దాని లోపల అది అర్థం చేసుకునేది ఎవరు? బేహద్ పిల్లలు. బేహద్ పవిత్రమైన హంసలైతేనే దానిలో రత్నాలను, అమూల్యమైనటువంటి నిధిని, జ్ఞానాన్ని ఏర్కోగలుగుతాం. ఎంతంత జ్ఞానం రత్నాల రూపంలో మీకు కనపడుతూ ఉంటుందో అంతంతగా మీకు ఖుషి అనేది అవుతూ ఉంటుంది. ఈ జ్ఞానం బాపూజీ మీకు ఇచ్చారు. ఎప్పుడైనా సరే మనము జ్ఞానం విద్యలాగా, సంపదలాగా, నాలెడ్జ్ సోర్స్ ఆఫ్ ఇన్కమ్ లాగా మనం తీసుకుంటూ ఉంటే మనం సంపూర్ణంగా సంపన్నంగా కాగలుగుతూ ఉంటాం. కాబట్టి ఇది బాపూజీ స్వయంగా ఇచ్చిన జ్ఞానం. అయితే బాపూజీ చెప్పేటువంటి జ్ఞానం అంతా ఎవరు చెప్పలేదు ఇంతవరకు. అయితే మేము చూడటం లేదు కదా, మాకు కనిపించటం లేదుగా అని అనుకోవద్దు. జ్ఞానము అనేది దర్పణం. ఆ దర్పణంలో మిమ్మల్ని మీరు చూసుకోవటానికే బాపూజీ బేహద్ పరమతత్వాల దర్పణం, పరమ లైట్ దర్పణం మనకిస్తూ ఉన్నారు. అంటే మన మీద ఫోకస్ చేస్తూ ఉన్నారు, మన ఆత్మకు ఓపెన్ చేస్తూ ఉన్నారు. ఇది ఎప్పుడైతే అర్థమవుతుందో అప్పుడు సంతోషంగా నాట్యం చేస్తాం. అందుకని జ్ఞానాన్ని ఖుషీ ఖుషీగా నాట్యం చేస్తూ చేస్తూ వినండి, మనసు ఆనంద పరవశంగా అయిపోతూ ఉంటుంది. బాపూజీ మనకి ఎలా విద్య బోధించారు? సన్ముఖంగా కూర్చొని సాధారణంగా చెప్తూ ఉంటారు. సాధారణంగా అనుకుంటారు అందరూ, కానీ దాని లోతుల్లోకి ఎంతో ఉంటుంది. హోలీ హంస ఎంత నాట్యం చేస్తుందో రత్నాలు దొరికినప్పుడు, అదేవిధంగా మీరు కూడా ఇక్కడ అలౌకికమైనటువంటి ఖుషి, ఆత్మిక డాన్స్ అపురూపమైనది. ఇది మిమ్మల్ని ఈ యొక్క ప్రపంచానికి అతీతంగా తీసుకొని వెళ్తుంది, పంచతత్వాల భారాన్ని తొలగిస్తూ ఉంటుంది, పరమతత్వాల తేలికదనాన్ని ఇస్తూ ఉంటుంది. పూర్తిగా అతీతంగా తండ్రికి అతి ప్రియంగా తయారు చేసేటువంటి డాన్స్ ఇది. ఆ డాన్స్ వేయటానికి శరీరం ఇంతలా ఉంటే కదలదు, కానీ ఈ డాన్స్ మనసుతోటి ఆత్మ వేసేది. కాబట్టి ఈ జ్ఞానం మిమ్మల్ని చాలా హల్కాగా చేస్తూ ఉంటుంది, బాడీ తేలిక అయిపోతూ ఉంటుంది. అందుకనే మనసు నాట్యం చేస్తుంది, శరీరము నాట్యం చేస్తుంది, బుద్ధి నాట్యం చేస్తూ ఉంటుంది. కాబట్టి మనకి ఎవరు లభించారో, మనకి ఏ జ్ఞానం అందుతూ ఉందో తెలుసుకున్నప్పుడు చాలా ఆనందమవుతుంది, సంతోషం కలుగుతుంది, పరమానందం వస్తుంది. బోర్డు పైన బాపూజీ చెప్తూ ఉన్నారు,
ఇది విద్య, బేహద్దు జ్ఞానము, బేహద్ జ్ఞాన సాగరుడు ప్రవహిస్తూ ఉన్నారు. ఈ జ్ఞానం విని విని మనం పిచ్చోడమైపోవాలి. నిజంగా జ్ఞానులు ఆధ్యాత్మికులు పిచ్చివాళ్లే. ఎందుకని? ఈ జ్ఞానము తప్ప ఇంకేదీ పట్టదు, బాపు తప్ప ఇంకేదీ పట్టదు, సేవ తప్ప ఇంకోటి ఏమీ వాళ్ళకు తోచదు అంటే పిచ్చితనమే కదా. బాపూజీ మనకు ఎంత గొప్ప ఆశ్చర్యం కలిగించేటువంటి జ్ఞానం ఇచ్చారు. దీనితోటి దివ్య నేత్రం, బుద్ధి నేత్రం, జ్ఞాన నేత్రం తెరుచుకుంది. అందుకని ఈ యొక్క జ్ఞానం ఇంకా తరిగేది కాదు, పెరిగేదే. కాబట్టి పంచేది మనం. ఒక బ్రహ్మాండం కాదు కదా, అనంత అనంత బ్రహ్మాండం, అనంత అనంత యూనివర్స్, అనంత అనంత మల్టీ యూనివర్స్. ఎక్కడ వరకు? బేహద్దు వరకు వెళ్ళిపోయింది, అనంతం వరకు. అనంత కళలు అంటే దానికి అంకేముంటుంది ఇంకా? ఎంతవరకు అయితే బాపూజీ జ్ఞానం ఇచ్చారో అది కోటాను కోట్ల మిలియన్ల ట్రిలియన్ల వంశావళి పైన ఉన్నది. ఆ జ్ఞానం వినటంతో మన రోమాంచకాలు నిక్కబొడుచుకుంటూ ఉంటాయి. విని విని మనసు నాట్యం చేస్తూ ఉంటుంది. సముద్రం యొక్క భిన్న భిన్న లహరు, ప్రేమ లహరి ఇది, ఆనంద లహరు, పరమశాంతి లహరు, పరమతత్వం యొక్క లహరు, పరం లైట్ యొక్క అలలు, ఇన్ని అలలున్నాయి మన దగ్గర. సముద్రం ఒడ్డును కూర్చున్నా సంతోషమే, సముద్రంలో మునిగినా సంతోషమే, తేలినా సంతోషమే. ఈ అలల్లో ఆడుకుంటూ, కేరింతలు కొట్టుకుంటూ, డాన్స్ చేసుకుంటూ, హర్షితంగా ఉంటూ, పవర్ని పొందుతూ, ఎంతో హాయిగా బేహద్దు బ్రాహ్మణుల, బేహద్దు పిల్లల జీవితం ఉన్నతోన్నతంగా అయిపోతూ ఉంటుంది. జ్ఞానం యొక్క అల మనల్ని బయటికి నెట్టేస్తుంది, అంటే ఈ పాత ప్రపంచం నుంచి ఆ పైకి నెట్టేస్తుంది. సముద్రంలో ఏదైనా వేస్తే అది ఒడ్డుకు వస్తుంది, మన లోపలికి తీసుకుని వెళ్తూ ఉంటుంది. అలాగే ఈ పంచతత్వాలు ఏదైతే నెగిటివ్ ఉందో అది ఒడ్డును చేరుస్తుంది, మన యొక్క ఆత్మ మన్ బుద్ధిని లోపలికి తీసుకొని వెళ్తూ ఉంటుంది. అంత గొప్ప జ్ఞానం బాపూజీ మనకిచ్చారు. ఆ జ్ఞానం యొక్క లహరులో మరి ఎగురుతూ, ఆట ఆడుకుంటూ, పాడుకుంటూ, నాట్యం చేస్తూ, పొంగిపోతూ ఉంటూ ఉన్నాం. ఇది బేహద్దు బాపూజీ మనకు పైన కురిపించినటువంటి వరదానం. ఇదంతా కూడా రికార్డింగ్ అయ్యే ఉంది మన ఆత్మ లోపల. దాన్ని బయటికి తీసుకొచ్చినప్పుడు ఎంతో సంతోషం వేస్తుంది. నిధి నిక్షేపాలు దిగ్బంధన చేశారనుకోండి, అది ఓపెన్ చేస్తే అది చూడటంతో ఇంత నిధి ఉందా, ఇంత సంపత్తి ఉందా అని ఆశ్చర్యపోతారు కదా. అలాగే మన యొక్క జ్ఞానం, మన ఆత్మలో ఉన్న రికార్డింగు, కారణ శరీరంలో ఉన్నదంతా మనం చూసుకుంటూ ఉంటే మనకి ఎంత ఆనందం ఉంటుంది, ఎంత సంతోషం కలుగుతూ ఉంటుంది. కాబట్టి ఈ యొక్క అలలు లోపల కేరింతలు కొట్టడమే మనకొచ్చు, ఎవరికీ రాదు. ఎందుకని? ఈ యొక్క నష ఎవరికీ ఉండదుగా. ఈ జ్ఞానం అందరికీ అర్థమూ కాదు. ఎవరైతే బేహద్దు పిల్లలు ఉన్నారో వారే అర్థం చేసుకుంటారు అని బాపూజీ అందుకే మాటి మాటికి అనేది. ఆ తండ్రికి తెలుసు, సముద్రుడు కదా, సముద్రం లోపల ఎంత శక్తి ఉందో ఆయనకి తెలుసు. వచ్చి తీసుకునేవాళ్ళు ఎవరో ఆయనకే తెలుసు. ఎవరు ఏరుకునేవాళ్ళో ఆయనకే తెలుసు. ఒడ్డును కూర్చొని చూసేవాళ్ళ గురించి తెలుసు, మునిగేవాళ్ళ గురించి తెలుసు. కాబట్టి భిన్న భిన్నమైన సముద్రం యొక్క అలల్ని చూస్తూ, నాట్యం చేస్తూ, సదా సంతోషంగా ఉండటమే ఈ బేహద్ సంగమ యుగం యొక్క పురుషార్థం, విశేషత. బాపూజీని ఈరోజు మనం చూస్తూ ఉన్నాం. ఎలాగా? పరం పురుషుల్లాగా, బేహద్దు దాదాజీగా, ఆల్మైటీ అదాటీగా, పరబ్రహ్మ బేహద్దు పరం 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 పరం
పరబ్రహ్మ పరమేశ్వరుడుగా చూస్తూ ఉన్నాం. కాబట్టి ఆయన యొక్క శక్తి జ్ఞానము మనల్ని నాట్యం చేయిస్తూ ఉంది. పాట లేకుండానే నాట్యం చేస్తూ ఉన్నాం కదా. ఎటువంటి పాట ఇది? జ్ఞానం యొక్క పాట, జ్ఞానం యొక్క లహరు, జ్ఞానం యొక్క శక్తి, జ్ఞానం యొక్క రత్నాలు. దీనితోటే మనం ఆట పాట మనసుతోటి వింటున్నాం, మన్మనాభవై నాట్యం చేస్తూ ఉన్నాం. కాబట్టి మనసు బాపులో ఉంటే మన్మనాభవ అయితే ఇక మనసుకు భారం ఏంటి? అందుకనే గీత్ గానా సున్నా షురూ హువా. అందుకనే మనం పాటలు వినటం, వినిపించటం, పాడటం ప్రారంభం చేశాం. మన్మనాభవ ఈ మంత్రంతో వరదానిగా పొంది, వరదానిగా అయ్యి వరదానాల జోలి నింపుకుంటూ పరమాత్మ బేహ తండ్రి యొక్క చిత్ర ఛాయలో ఆడుతూ పాడుతూ విహరిస్తూ ఉండిపోతూ ఉన్నాం. ఫస్ట్ వరదానం అందరికీ లభించిందే కదా, మీ మనసు నాకు ఇచ్చేయండి అంటున్నారు. మనసు ఇవ్వటం అంటే ఈ మనసు ఎన్ని జన్మల నుంచి ముక్కలైపోయిందో, ఎంత ఖరాబ్ అయిపోయిందో, ఖరాబైందని బాగు చేసేవాడు ఆయనే కదా. ఎక్కడెక్కడో మనసు పెట్టి ముక్కలు చేసుకునే దానికంటే మనసును పరమాత్మ యందు లగ్నం చేసి దాన్ని బాగు చేసుకొని ఆనందము, బ్రహ్మానందం, నిత్యానందంగా జీవించటం ఎంతో మంచిది కదా. బాపూజీ స్మృతి ఇదే. బాపూజీ చెప్తుంది ఒకటే, మీ మనసు నాకు ఇచ్చేయండి, ఇక్కడ పెడితే అది ఖరాబ్ అవుతుంది. మనసులో అనేక రకమైన చేరుతూ ఉంటాయి. ఏక్ బాప్ దూసరా నా కోయి అని అనుకుంటే సద్గురువు రూపంలో మీకు చాలా వరదానాలు లభిస్తాయి. పిల్లలకు వారసత్వ రూపంలోనూ ఇస్తారు, టీచరు జ్ఞానం రూపంలో కూడా ఇస్తూ ఉంటారు. ఇవన్నీ వరదానాలే. మహామంత్రధారీగా కండి. బాపూజీ ఎవరు, ఏం మంత్రం ఇచ్చారు? మహామంత్రధారి ఎవరు? మహామంత్రమే బేహదికే బేహదు విశ్వంలో మహాశాంతి హే, మహాశాంతి హే, మహాశాంతి హే. ఈ మహామంత్రధారిగా అయితే మహాదాని వరదానిగా అవుతారు. మన్మనాభవ మహామంత్రంతో మహామంత్రధారిగా అయిన పిల్లలందరికీ కూడా చాలా చాలా ధన్యవాదాలు. ఈ యొక్క మహామంత్రంతో వాయుమండలం పరివర్తన అవుతుంది, సృష్టి మారిపోతుంది. ఈ యొక్క వరదానాలు మీరందరికీ ఇస్తూ ఉన్నారు, ఎనర్జీగా అవన్నీ క్రియేట్ అవుతూ ఉన్నాయి, అందరికీ సుఖశాంతి లభిస్తూ ఉంది. కొత్త ప్రపంచంలోకి వెళ్ళటానికే ఈ వరదానాలు. సద్గురు పిల్లలు, మాస్టర్ సద్గురువులు అందరికీ ముక్తి, జీవన్ముక్తి ఇచ్చేవాళ్ళు. మీరు బేహద్ పిల్లలు జీవన్ముక్తి పొందాలి అనే ఒకే ఒక సంకల్పం చేయండి. ముక్తి అంటే అస్తిత్వాన్ని కోల్పోవటం. మన అస్తిత్వం ఉన్నది, మన దాంట్లో ఉండాలి, వెళ్ళాలి. కాబట్టి మన్నెతుక్కుంటూ బేహద్ పిల్లల కోసమే తండ్రి ఈ భూమి మీదకి వచ్చారు. కాబట్టి ఇప్పుడు మీరు బేహద్ బాపు మీ దగ్గరికి వచ్చారు, జ్ఞానం చెప్తూ ఉన్నారు. ఇంకేమీ ఆలోచించద్దు, భగవంతుడితోటి మీరు సౌదా చేయండి, అంటే ఇచ్చిపుచ్చుకోండి. మీ మనసు ఆయనకి ఇవ్వండి, ఆయన ప్రాపర్టీ మొత్తాన్ని మీరు తీసుకోండి. ఇది చేయటం మీకు వస్తుంది కదా. జీవన్ముక్తులుగా అవ్వాలి బాస్, కేవలం జీవన్ముక్తి ఇదే మీరు కావాలి అనుకోండి. సౌదాగర్తోటి జాదూగర్గా మీకు అవన్నీ ఇచ్చేస్తాడు బాపూజీ. సౌదాగర్ జాదూగర్ అసలైన జాదూ చూపిస్తారు. ఇంత గొప్ప జాదూ ఇంకెవ్వరూ కూడా ఇవ్వలేదు. కాబట్టి ఏ వస్తువును వ్యాపారంలో పెడితే అది 100 రెట్లు 1000 రెట్లు పెరగాలనే అనుకుంటారుగా. ఇక్కడ తండ్రి పదమా పదమాల రెట్లు మీకు ఇస్తూ ఉన్నారు, అన్నీ ఇచ్చేస్తున్నాడు. ఆయన దగ్గర నేను ఇవ్వటం కోసమే వచ్చాను అంటున్నారు. దాత కదా, మహాదాత. మీరు కూడా దాతలాగా అయ్యి అందరికీ పంచండి. మీ ద్వారానే
అందరికీ ముక్తి, జీవన్ముక్తి కూడా ఇప్పించేది ఉంది తండ్రి. ఎలాంటి సౌదా చెయ్యాలో మీరు బాగా గుర్తుంచుకోండి. బాపుని మీ సొంతం చేసుకుంటే చాలు, భగవంతుణ్ణి మీ వాడిగా చేసుకుంటే చాలు, అదే పెద్ద కోటాను కోట్ల ప్రాపర్టీ. కోట్లల్లో కొద్దిమందికి ఆత్మలకు మాత్రమే ఇది సంభవిస్తూ ఉంటుంది. ఈ యొక్క అనుభవం వారే పొందగలుగుతూ ఉంటారు. డ్రామా లోపల ఆత్మలందరూ బాపుతో పాటు మరి డైరెక్ట్ సంబంధం పెట్టుకునేటువంటి పాత్ర ఇప్పుడే ఉన్నది. ఇది ఈశ్వరీయ నశ, ఇంత గొప్ప పరమాత్మ పరబ్రహ్మ యొక్క నశ మరియు ఖుషి. ఈ ఖుషిలో సదా ఉండండి. బేహదికే బేహదు పరం పరం పరం, మహాశాంతి హే మహాశాంతి హే మహాశాంతి హే. నమస్తే పరం శాంతి.